Welcome back to the video number 11. In this video, we are going to discuss 5 more questions. The first question: that is 51st question. Balance sheet is a statement which discloses an organization's assets, liabilities, owner's equity, all of these. So all the above items A, B, C, so disclose everything, that is assets will be on the right side, liabilities and owner's equity on the left side. So owner's equity and liabilities will be otherwise called as sources, how the fund entered into the business, how the organization got the fund to start and run the business, and the other side, the resources of the business will be placed under that. So the balance sheet is a statement which displays an organization's assets, liabilities, owner's equity. That is the right answer. That is all of these. The come down to the 52 question. Current liabilities need to be paid. One is within one accounting cycle. Second one is beyond one accounting cycle. The third one is within 3 years. And the fourth one is within 6 months. So here the first one, that is A, is the correct answer, because all the current liabilities are current assets are within the accounting period. By collecting the funds through the current assets, the current liabilities will be repaid, or current liabilities will be decreased with that amount. So that is, the current assets are meant for that, current liabilities, to meet the need of current liabilities. The answer is A, within one accounting cycle. So beyond one accounting cycle is not a correct answer. Beyond within 3 years is not a accounting the correct answer. So as the within 6 months is not a correct answer. Then come down to question number 53, revenue causes decreases in shareholders' equity. Causes decrease in or an increase in shareholders' equity, has no impact on shareholders' equity, causes an increase in shareholders' equity. Only revenue valla emavutundante capital yokka quantum perugutundandi, expenditure valla gaani loss valla gaani mana yokka capital yokka range tagguta undu gurthu pettukondi. Andukane meeku పర్సనల్ అకౌంట్, రియల్ అకౌంట్, నామినల్ అకౌంట్, సూత్రాన్ని వెల్లించేటప్పుడు పర్సనల్ అకౌంట్లో పర్సన్స్ సంబంధించింది కాబట్టి డెబిట్ ది రిసీవర్, క్రెడిట్ ది గివర్ అన్నారు. రియల్ అకౌంట్ ఆస్తులు సంబంధించి డెబిట్ వాట్ కమ్స్ అండ్ క్రెడిట్ వాట్ గోస్ అవుట్ అన్నారు. కానీ నామినల్ అకౌంట్లో డెబిట్ క్రెడిట్, ఎక్స్పెన్సెస్ డెబిట్ ఎందుకు చేశారు, తర్వాత రెవెన్యూస్ ఎందుకు క్రియేట్ చేశారు అనేది ఇక్కడ మనకి సరైన ఆన్సర్ కనపడదు. కానీ రెవెన్యూ విల్ ఇంక్రీజ్ అంటే యాక్చువల్గా చెప్పాలంటే the result of the nominal accounts, that is income account, is related to the capital only. కాబట్టి దాంట్లో ఏ రిజల్ట్ వచ్చినా క్యాపిటల్కి చెందుంది. లాభం వస్తే క్యాపిటల్ పెరుగుద్ది, నష్టం వస్తే క్యాపిటల్ తరుగుద్ది. కాబట్టి ఏంటంటే ఎక్స్పెన్సెస్ అండ్ లాసెస్ విల్ డిక్రీజ్ ది క్వాంటమ్ ఆఫ్ ది షేర్ హోల్డర్స్ ఈక్విటీ ఆర్ ఓనర్స్ ఈక్విటీ. సో ఇన్కమ్ విల్ ఇంక్రీజ్ ది క్వాంటమ్ ఆఫ్ ఈక్విటీ. సో హియర్ an increase in shareholders' equity is the right answer here. Then next, come down to 54th answer, that is financially shareholders are divided by interest, profits, dividends, and none of these. And లాభాలని ఇప్పుడు ప్రొప్రైటరీ కన్సర్న్కి లాభాలని యాజ్ ఇట్ ఇస్గా ఆయన తీసేసుకుంటాడు. పార్ట్నర్స్లో వచ్చినప్పటికి పార్ట్నర్స్ షేరింగ్ రేషియో ప్రకారం వాళ్ళకి పనిచేస్తాం. కానీ కంపెనీస్లో వచ్చేప్పటికి, వెదర్ ఇట్ ఈస్ ఏ ప్రైవేట్ లిమిటెడ్ కంపెనీ ఆర్ ప్రైవేట్ లిమిటెడ్ కంపెనీ, లాభాలని డివిడెండ్స్ రూపంలో, అంటే దీంట్లో షేరింగ్ రేషియో అనేది ఎక్కడ ఫిక్స్ కాదు,
ప్రొపరేటరీ కన్సర్న్ లో 100% అయింది. పార్ట్నర్స్ లో అకార్డింగ్ టు ది షేరింగ్ రేషియో ఫిక్స్డ్ త్రూ ఏ పార్ట్నర్షిప్ డీడ్. కానీ కంపెనీస్ లో ఎలా ఉందంటే ద ప్రాఫిట్ ఫర్ షేర్ విల్ బి క్యాల్కులేటెడ్ అండ్ విల్ బి డిస్ట్రిబ్యూటెడ్ ఇన్ ది ఫార్మ్ ఆఫ్ డివిడెండ్స్. కాబట్టి ఏంటంటే మీకు ఈ 1000 షేర్లు ఉంటే మీకు 1000 షేర్లు మందమే మీకు డివిడెండ్స్ వస్తాయి. నెక్స్ట్ ఇయర్ ఇంకో 1000 కొనుక్కున్నారనుకోండి, అప్పటికి 2000 వస్తాయి. కాబట్టి ఏంటంటే ఇది ఎక్కడ ఫిక్స్ ఉండదు. కాకపోతే మిగతా విషయాలు అదర్ ఆర్గనైజేషన్స్ అండ్ ప్రొపరేటర్ కన్సర్న్ ఆర్ పార్ట్నర్షిప్ కన్సర్న్లో ఫిక్స్ ఉంటాయి. కాబట్టి ఏంటంటే మీకు ఇక్కడ మీరు ఆన్సర్ ఏంటంటే డివిడెండ్స్ ఈజ్ ది రైట్ ఆన్సర్ హియర్. ద నెక్స్ట్ కమ్ డౌన్ టు ది లాస్ట్ క్వశ్చన్, దట్ ఈస్ 55. విచ్ ఆఫ్ ది ఫాలోయింగ్ ఆర్ నాట్ కరెంట్ అసెట్స్? ఇంట్రెస్ట్, ప్రాఫిట్స్, డివిడెండ్స్ అండ్ నన్ ఆఫ్ దీస్. ఏమంటే కరెంట్ అసెట్ అంటే రిసోర్సెస్ అనేది. దానివల్ల మనం ద రిసోర్సెస్ ఆర్ నథింగ్ బట్ ద థింగ్ విచ్ కెన్ హెల్ప్ ఎ బిజినెస్ మ్యాన్ టు ప్రొడ్యూస్ సంథింగ్. ఇంట్రెస్ట్ ఆటోమేటిక్గా మనకు వచ్చేస్తుంది, ప్రాఫిట్స్ ఆటోమేటిక్గా ద రిజల్ట్ అది ఈవెంట్, డివిడెండ్స్ కూడా అంతే. నన్ ఆఫ్ దీస్ అంటే ఇవేమీ కరెంట్ అకౌంట్స్ కరెంట్ అసెట్స్ కాదు, ఇవన్నీ రిజల్ట్స్. మీకు ఏమంటే వడ్డీకి ఇవ్వడం వల్ల వాట్ ఈస్ ది ఈవెంట్ అంటే ఇంట్రెస్ట్ ఈజ్ ద ఈవెంట్, ప్రాఫిట్ ఈజ్ ద ఈవెంట్, డివిడెండ్ ఇది. కానీ నా ఇదేమీ సంబంధం కరెంట్ అసెట్స్ ఇవన్నీ ఏమీ కరెంట్ అసెట్స్ కాదు, ఆర్ నాట్ కరెంట్ అసెట్స్ అంటే నన్ ఆఫ్ దీస్ అనేది మీకు ఆన్సర్గా దీంట్లో ఇక్కడ వస్తుంది. సో ఫైనల్గా నేను ఏంటంటే ఐఎమ్ కన్వేయింగ్ మై థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. ఆఫ్టర్ ఫినిషింగ్ దిస్ థింగ్ విల్ గో టు అనదర్ వీడియో టు ఆన్సర్ 5 మోర్ క్వశ్చన్స్.